전 세계가 다 동물원이야. 전 세계가 다 실험장이에요. 이 설정 없이 구독자가 마음 착해가지고, 우리가 돈 모아갖고 도우면 될 것 같아요. 안 돼요, 안 돼. 말씀드리는 바를 이해하셔야 돼요. 그들 세팅 제대로 안 하면 아무리 구도자라 그래도 어떻게 돼요? 골로 가요. 그래. 이 과학물질 문명에서 조금 벗어나서 우리가 그냥 자연 속으로 들어가서 살 수 있는 힘을 키워야지. 아서요, 아서. 정말 그 생각이 있으면 어디 진짜 아프리카 산골로 들어가서 살아. 거의 그건 미친 생각이에요, 여러분. 우리는 지금 이 과학물질 문명 세계에 있으면서 그걸 거부한다? 안 돼, 안 돼. 공부의 면에서는 같이 병행할 수 있으나 절대 못 벗어나요, 여러분. 은행 계좌 틀어 막으면 끝날 거잖아요, 여러분. 그렇게 해서 좋은 거 먹고 탄소 중립시키면서 환경 생각하고 인권 존중하고 평화롭게 사실 분들은 어떻게 해라? 아프리카 산속으로 가라. 지리산 아무도 안 들어 전기도 안 들어오는 산골로 들어가라 그거예요. 거기서 살아보세요. 40년 평화롭게 살다가 죽어. 그러면 무슨 일이 벌어지는지 다시 와서 공부 새로 시작해야 돼요, 여러분.